ও মুরব্বি, স্ল্যাবর ভিতরে নি, ও, মাথা দিয়ে। যাও, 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 যাও। প্রিয় ভিউয়ার্স, আপনারা দেখছেন সিলেটের ঐতিহ্যবাহী সবচেয়ে বড় বাজার কাজির বাজার। আমরা কাজির বাজার থেকে আপনাদেরকে ভিডিও দিচ্ছি। আজকের শেষ বাজার, সিলেটের গরুর বাজার, ঈদের শেষ বাজার। শেষ বাজারে আপনাদেরকে আমরা একদম শর্ট করে একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি। আশা করি আপনাদের ভালো লাগবে, ভালো লাগাটাই সত্য কথা। যাই হোক, আপনারা দেখছেন, এখানে প্রচুর পরিমাণ গরু আছে এবং গরু আসতেছে এখনো। অনেকেই 1,18,000 টাকা বিক্রি হয়েছে। গরুর বাজার আজকে আবার শুরু হচ্ছে। হ্যাঁ, অনেক গরু রয়েছে বাজারে, অনেক বড় ছোট গরু রয়েছে। আপনারা সাথে থাকুন, আমরা ছোট করে আজকের বাজারের একটা অবস্থা এবং পরিস্থিতি আপনাদের সামনে তুলে ধরছি। এখনও বাজারে গরু আসছে, গরুর অবস্থা এবং পরিস্থিতি কি এখনও বোঝা যাচ্ছে না। এখন পর্যন্ত বেচা কেনা শুরু হয়নি, তবে আমরা চেষ্টা করছি ছোট্ট একটি ভিডিও আপনাদের কাছে উপস্থাপন করতে। এখানে দেখছেন রাস্তায় গরু এবং মূল বাজারেও গরু রয়েছে। ভালা আছো নি? দাম উমর নি? বাজারর অবস্থা কিতা? বেশি ভালা নায় নি? বিকছে নি ইটা আল্লায়? বেশি ভালা নায় নি? কাস্টমার কম না কিতা? বুঝা অইবো না নি? দাম অইছে নি এগুন? কত অয় দি ওটা? ওগু 80,000 না নি? এগু 70,000। যাই হোক, কাজির বাজার আসলে এখন পর্যন্ত বেচা কিনা লাগছে না। আজকে শেষ বাজার, কিতা অইবো শেষ পর্যন্ত বুঝা যার না। হ্যাঁ, দুইটাও রইছে নি গরু? সাতটা আনছি। রইছে কটা? সাতটা রইছে। এও বেচতে পারছো না নি? হ্যাঁ, বুঝছি, বুঝছি। লইছো নি? কত অয়? 60? ও, 1,07, 1,07,000। সে তো বেশি অই গেল দেখি। দাম বেশি অই গেল নাকি? বুঝছি। 1,07,000 টাকা যে গরু বিকলো, এটা তো আমার কাছে লাগে বেশি অই গেল দাম। হ্যাঁ? ও, দাম তো বাড়াই লাগে। যাই হোক, দাম বেশি লাগে। কিতা, ভালা আছো? কিতা রে ভাই সাহেব, বেজার কেনে? গরুর দাম তো বাড়ি গেল না কিতা? দামর অবস্থা কিতা? ভালা আছইন, দাম ধরইন নি? যাই হোক, প্রচুর গরু আছে বাজারো, দেখউক্কা। কিতা খবর, দাম দর কেমন অর? কোনটা নিতেন ভাই? নিতাম না, আমরা একটা ভিডিও বানাইরাম। দাম কম ভাই, দাম বেশি বলে না। বেশি বলে না কাস্টমার, না? যাই হোক, আপনারা দেখরা কাজী বাজার অনেক গরু আছে, কিন্তু এখনো, আজকে যদিও শেষ বাজার, কিন্তু এখনো বাজার লাগছে না। দেখরা নি আপনারা? সেখানে সেখানে গরু, সাইডে বাজে গরু। ও দেখউক্কা। যাইতা কি নি? বাবা, লইয়া যাও কি, ভিতরে দিনা কিনা? ভিতরে দিয়া যাওয়া লাগবে। সুন্দর সুন্দর গরু আছে, ছোট বড় গরু আছে, কিন্তু গরু বিকের কম। আপনারা দেখরা গরু বেচাকিনি কম অর। সিলেটর কাজী বাজার আছি আমরা। বাজারও বুঝা যার না কিতা অইবো, বাজার কেউ কইরা দাম বাড়ি গেছে, আবার কেউ কইরা দাম কমি গেছে, আর কেউ কইরা মিডিয়াম। অনেক সুন্দর গরু। ইটা কার, চাচার নি গরু? ইটা ফালানি না লওয়া? দামও অইছে নি? আপনার বেচার দাম কত? 2.5 লাখ। 12 মন অইবো না নি? 12 মন ওজনর গরু অইবো, 2.5 লাখ দাম চাইরা। তবে বাজারর অবস্থা এখন পর্যন্ত বুঝা যার না, বাজার বালা না বাদ। চাচা, বাজারর অবস্থা কিতা বা? বালা, দাম দর বালা না মিডিয়াম? মিডিয়াম আছে না নি? শেষ পর্যন্ত কিতা অইবো? আজকে তো শেষ, ফাইনাল খেলা। দাম বাড়তে পারে, দাম বাড়তে পারে। আশাবাদী, শেষ পর্যন্ত দাম বাড়তে পারে। দাম বারো ভাই, ঢাকায় গরুর দাম বাড়ছে। ঢাকায় যদি বাড়িয়া থাকে, তাইলে তো সিলেটো গরুর দাম বাড়বো, আশা করা যার। কারণ অইলো কি, আজকে শুক্রবার এবং শেষ বাজার, আজকে তো মানষে গরু কিনাত আইবা, এখন আস্তে আস্তে শুরু করবা। কালকে তো রাত্রে বাড়ি গেছিল না এই দাম, সকাল টাইম একটু কম অইলো, এখনো আবার বাড়ের। ইটা কয় দাঁতো চাচা? ছয় দাঁতো, খুবই সুন্দর গরু আপনারা দেখরা, এবং এবার অনেক চমৎকার। অদোকা বিরাট একটা গরু, অনেক বড়, জানা নেই, খুব সুন্দর একটা গরু। ইটা কতখান অইবো ওজন চাচা? ওজন কতখান অইবো? 28 মন। বেচার দাম কত? 5.5 লাখ। 2 লাখ অইতো নায় নি? 3.5 লাখ। যাই হোক, দাম দর অইছে নি? কত অইছে চাচা? আর আজকে? মানে একটু কমি গেছে। তাইলে আজকে তো শেষ বাজার, সন্ধ্যার পরে। তো আপনার নিজর পালা গরু মনে হয়। কতদিন বয়স অইছে? দাঁত কটা অইবো? খুবই সুন্দর গরু আপনারা দেখউক্কা। গরুর বাজার গতকালকে রাত, জি? গতকালকে গরুর দাম রাত্রে একটু বেশি আছিল, এখন আবার একটু কম অইছে। 3.5 লাখ দাম অর, তবে 3 লাখ 80 হাজার দাম অইছিল, একটু আমরা শুনলাম। গরুটা বড় গরু, অনেক ওজন গরু আপনারা দেখরা। যাই হোক, বাজারর অবস্থা এখন পর্যন্ত কেউ বুঝতা পাররা না যে শেষ পর্যন্ত বাজার কই যাইবো এবং কই যাইবো। আমরা আছি সিলেটর কাজির বাজার, আপনারারে ছোট্ট করি একটা ভিডিও দিলাম। শেষ পর্যন্ত আমরা রাত্রেও আপনারারে দেখাইমু রাত্রর অবস্থা এবং পরিস্থিতি কিতা। এখন কত বিকছে ইটা? ইটা বিকছে নি? কত বিকছে চাচা? কত বিকছে? বেচা কিনা অর কম বেশি। কত লইছইন চাচা? কত লইছইন? 70 হাজার। 3 মন অইতো নায়, না নি? 3 মন অইতো নায়। কম বেশ থাকবো। 3 মন অইতো নায়, তবে 70 হাজারে লইছইন। বাজার মনে হয় বাড়ি গেল না কিতা? দাম বাড়ি গেছে মনে হয় গরুর না কিতা? লাগে তো গরুর দাম বাড়ি গেল না কিতা? ও চাচা, বেচিলিছইন ইটা? কত বেচছইন? 67 হাজার, না নি, 60-67। মোটামুটি লাগের দাম বাড়ি গেছে গরুর। 67 হাজারে বিকলে তো বালা দামে বিকছে। হ্যাঁ? বালা নি, কিতা করা? দাম বাড়ি গেল না কিতা গরুর লাগে? অনু 67 হাজারে বিকছে। ও, ওগু 70-এ বিকছে, তে বামলো না গেল। লাগের ন দাম বালা অইছে। কত বেচছো রো ভাই সাহেব? কত বেচছইন? কত বিকছে? হ্যাঁ? 60-এ বিকছে। 60-এ বিকছে যেহেতু, তে বুঝা যায় দাম বাড়ি গেছে গরুর, হ্যাঁ? দাম বাড়ি গেছে না নি? 60-এ বিকছে, আপনারা দেখরা যে গরুগুলা। ও চাচা, কত লইছো? কত বিকছে বা চাচা? 6 মন 1 লাখ 30। দাম বাড়ি গেছে লাগে গরুর। আরো বাড়বো মনে হয় রাইত। না, বুঝা যার তো 1 লাখ 30, 1 লাখ 30, 1 লাখ 30 অইলে তো বেশি লাগে। কালকে তো আরো কমে বিকছে সকালে। যাই হোক, বাজার মনে হয় উঠি গেল। কিতা রো? বাজার মনে হয় উঠি যিবো, আমরা কিছু লাগে। সিলেটের magazine YouTube channel. ম্যাগাজিন নি? জি, সিলেটের ম্যাগাজিন। দেখি, দেখি। বাজারর অবস্থা কিতা কইন চাই? বাজারর অবস্থা ভাই। গরু তো দাম চার, গরু তো বিক্রি কিনি কম। অনো দেখলাম যেটা এলা 30 বিকলো, এটা তো আমার কাছে লাগে বেশি, বা 60-এ বিকছে, 70-এ বিকছে। তো দামটা বেশি চার ভাই, এখন তো গরু বিকের না, গরু বিকের না, কম বিকের। আমরা ক্ষেত্রে আছি, গরুটা কম বিকের ভাই, বুঝছেন? গরু কম বিকের, কিন্তু দাম তারা ছাড়ের না। দাম ছাড়ের না ভাই, জানি এটাই। কিছু কিছু গরু তো দামে বিকি যার দেখি। কিছু কিছু গরু শেষ পর্যন্ত কিতা বুঝেন, দাম বাড়বো না? বাড়ার তো প্রশ্ন হয় না। প্রশ্ন হয় না নি? গরু আছে। গরু অ্যাভেলেবল আছে নি? জি, গরু অ্যাভেলেবল আছে। তাইলে না বাড়ার সম্ভাবনা বেশি। জি, জি, এটাই ভাই। ওকে ভাই। ওবা, বিকছে নি ভাই? কত বিকছে? 50। 50 অইলে তো বেশি দাম অই গেছে। দাম বাড়ি গেছে, বুঝিলিছি আমরা। দাম বাড়ি গেছে। হ্যাঁ? কত বেচছো? কিতা বা, গরুর দাম তো বাড়ি গেল লাগে। দাম বাড়ি গেছে না নি? 50-এ যেটা বিকলো, ইটা তো কালকে 40 দাম অইছে। একটু দাম অইছে নি আপনার? কত অইছে? জি? 50,000। এখন দাম বাড়ছে যখন, আরো 5,000 পাইবা আশা করা যার। যদি যে হারে বিকের গরু, ই হারে বাড়লে আরো পাইবা। বিরাট কাজির বাজার, আপনারা দেখরা গরুর দাম বাড়ি গেছে। কাজির বাজারর অবস্থা এবং গরু বেচা কিনা অর খুব বেশি। 1 লাখ 30 যেটা বিকলো, এটা গতকালকে এই সেম গরু বা এর থাকি আর একটু বড় গরু আমরা 1 লাখ 10-ও লইছি একটা, আর আজকে দেখা যার 1 লাখ 30। যাই হোক, হ্যাঁ, দাম বাড়ি গেছে নি? কাস্টমার তো আছে, প্রচুর কাস্টমার, না নি? বিশাল। কিতা অবস্থা? দাম বাড়ছে? হ্যাঁ, বাজার দাম বাড়ছে। বাড়ি গেছে নি? হ্যাঁ, বাজার ভালো। কিতা বুঝেন, শর্ট মারি দিব নি গরুরে? হ্যাঁ, গরু শর্ট মেরে দিব। মারিয়া দিব না? হ্যাঁ, কাস্টমার বেশি। কাস্টমার, এটা কিতা বিকছে নি? বিকছে নি বা চাচা? কত বিকছে? কত? কত? 1 লাখ 18। 1 লাখ 18, তাহলে তো দাম বাড়ি গেছে। 1 লাখ 18, 5 মন অইব না নি? 5 মন অইব 1 লাখ 18, তে তো বুঝা গেল দাম বাড়ি গেছে গরুর। গরুর দামর অবস্থা কিতা? ভালো আছে, দাম বাড়ছে নি না কমছে? বাড়ি গেছে নি দাম? আপনার কতটা গরু? গরু এই সব আপনার নাকি? কতটা গরু এখানে? হ্যাঁ? শতখানি বিক্রি হইছে? কয়টা? 200-300 গরু বেচছেন? এত গরু? এক সপ্তাহ। দাম কি বাড়তেছে না কমতেছে এই মুহূর্তে? এই যে বাড়তি আছে না? আবার আর দাম হচ্ছে? এটা কয় মন অইব? 3 মন অইব। 3 মন মনে অইতো না, কম অইব। যাই হোক, আপনারা দেখছেন যে কাজির বাজারের গরুর দাম, এই মুহূর্তে আমরা যতটুকু দেখলাম, যারা কেনাবেচা করছেন, আমরা এখান থেকে বুঝতে পারলাম যে দাম বেড়ে গেছে। এটা আপনারা দেখলেন, আমরা ছোট্ট একটি ভিডিও তৈরি করে দিলাম। আমরা আশা করছি আপনারা সাথে থাকবেন পরবর্তী ভিডিও পাওয়ার জন্য। আমরা আজকের দামের অবস্থা এবং পরিস্থিতি আপনাদের সামনে তুলে ধরছি। ভাই, ভালো আছেন? বাজারের অবস্থা কি? বাজার খারাপ ভাই। খারাপ। এই যে এখন দেখলাম যে গরুগুলো বিক্রি হচ্ছে, এগুলোর দামে বিক্রি হচ্ছে। না, না। এই যে বিক্রি হলো 1 লাখ 18 বা 70 হাজার যেগুলা, এগুলা তো গতকালকে 50 হাজার, 55 হাজার দাম হয়েছে। না, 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 বাজার খারাপ। এতগুলা গরু আছে, গরু হচ্ছে, কাল 10টা গরু বিক্রি। কালকে 10টা বিক্রি করছেন? সবগুলো আপনার? এত গরু থাকার পরেও 10টা বিক্রি করছেন? এখন পর্যন্ত বাজার খারাপ? খারাপ। যাই হোক, কোন জায়গা থেকে আসছেন আপনি? রাজশাহী থেকে। অনেক গরু রাজশাহী থেকে নিয়ে আসছেন, কিন্তু এতগুলো গরু আপনারা দেখেন, একজন মালিক, কিন্তু উনি বলছেন যে দাম এখনো খারাপ, এখনো কি লোয়া দাম আসে নাই, নিচে মারে। যাই হোক, শেষ পর্যন্ত কিতা আশাবাদী? আর তো সময় বেশি নাই। আশাবাদী আছেন নি না নাই? আশাবাদী নাই, হতাশ হয়ে আছেন অনেক ব্যবসায়ীরা। আপনারা দেখছেন যে প্রচুর পরিমাণ গরু আছে এবং অনেক গরু বিক্রিও হচ্ছে। আমরা যতটুকু দেখলাম যে গরুগুলো বিক্রি হয়েছে, অনেক দামে বিক্রি হয়েছে। এখন আপনারা দেখেন, আমরা আছি কাজির বাজারে। কাজির বাজারে বেশ কিছু গরু আছে এবং গরুর দামের অবস্থা তেমন সুবিধা না। কিতা বা দাম ধরুন নি গরু? দাম ধরুন নি? হ্যাঁ? এক কিসিম কিতা নিচে দিও নি না মোটামুটি? মোটামুটি বাইল আছে। এটা কত দাম হইছে আপনারটা? 48 দাম হইছে। 50 না হইলে মনে হয় বেচা হইতো নায়। 48 দাম হইছে, 50 না হইলে বেচা হইতো না মনে হয়। যাই হোক, বুঝা যার না আসলে, বাজারের অবস্থা মনে হয় বুঝা যার না। মানে আসলে কিতা, কুনু কুনু গরু তো দেখি দামে বিকি যায়। ওই যে অন্য কয়েকটা গরু বিকলো, আমার গেছে লাগলো প্রত্যেকটা গরু কালকের দাম থাকি আজকে বেশি বিকছে। নেই, এগুলা নেই। গরু শর্ট মারার আশা, শর্ট মারবো নি বুঝুন। প্রচুর গরু আছে তো। শর্ট মারি দিব নি? শর্ট মারলে তো দাম বাড়ি যাব। যাই হোক, সিলেটর ঐতিহ্যবাহী কাজীর বাজার আমরা আছি। হ্যাঁ, শর্ট মারবো নি গড়িয়ে? ওই তো নাই। একবারে নিচে দাম। একবারে নিচে নি? জি, একবারে নিচে। কিতা আশাবাদী? এখন তো বাজার তো কিছু সময় ভিতরে আর একটু মানুষ আইতো পারে। আইতো পারে, এর বাদে কোনটা বোঝা যায় না। এই যে পরিমাণ গরু আছে, আপনারা তো কাস্টমার দেখিয়া বুঝতা পাররা নি গরু শর্ট মারবো বা না, গরু শর্ট মারতো না, গরু মনে হয় এই হস্তা দামে বিক্রি হইতেছে। হস্তা দামে বিক্রি হইতেছে। গরু স্টক হওয়ার কারণে মনে হয়, করোনা হওয়ার পরে তো গরু জবো হইছে না, বিয়া শাদী হইছে না। মাইনষে খাইছে না। এর লাগি বেশি সমস্যা হয়ে গেছে। কতটা গরু আপনার? বহু গরু আছে। বিক্রি করতা পাররা না? বিক্রি করতে পাররা না। এখন শেষ পর্যন্ত কিতা করবা তে? গরু রাখা জায়গা আছে নি? আর কিতা করবা, মনে করেন কমে বেচবা, আর নাই মনে করেন রাখতে হইব। রাখতে হইব। রাখার জায়গা তো থাকতে হইব। যে ওরা কিতা করবেন, আর নাই মনে করেন কমে বিক্রি দিতে। কমে বেচলে তো বহুত লস হইব, কারণ গরু তো বেশি। জি, ওই গরু তো বেশি। যাই হোক, আপনারা দেখছেন যে ব্যাপারীরা অনেক চিন্তায় আছেন, তারা হয়তো আশা করে আপনার লোন টোন লইয়া টেকা টুকা লইছে, আমি মনে করেন তারা মনে করেন টেকাটা দিয়ে দিতাম। তো বহুত চিন্তায় আছেন। বহুত চিন্তায় আছে। আসলে এই বিষয়টা, আসলে দায়িত্বশীল যারা আছেন তারা একটু দেখার প্রয়োজন আছে বলে আমরা মনে করছি। আসলে এই মুহূর্তে গরুর দামের অবস্থাটা আসলে বোঝা যাচ্ছে না কি হবে। এখন পর্যন্ত দাম কম আছে বলে অনেকে দাবি করছেন। বেশিরভাগই দাবি করছেন দাম কম আছে, আর অনেকে বলছেন যে দাম বেড়ে গেছে। আসলে শেষ, হ্যাঁ, দাম কম আছে। কম আছে। শেষ পর্যন্ত কি হবে সেটাও বোঝা যাচ্ছে না। আজকে আমরা সিলেটের ঐতিহ্যবাহী কাজীর বাজার থেকে আপনাদেরকে এই ভিডিওটি দিলাম। সিলেটের সবচাইতে বড় বাজার হচ্ছে এটা, কাজীর বাজার। কাজীর বাজার। এই বাজারের অবস্থা থেকেই বোঝা যাবে আসলে ভিতরে তো মানুষ নেই, খালি তো বাইরে মানুষ। জি, জি, বাইরে। ভিতরের গলিগুলায় তো মানুষ কম। অনেক বড় গরু আছে, অনেক সুন্দর সুন্দর গরু আছে। আপনারা দেখছেন, কাজীর বাজারে আমরা এক নজরে দেখানোর চেষ্টা করলাম। এই গরু দাম হইছে নি? দাম কিতা কম না বেশি মোটামুটি? ইলা উঠে নাই দাম। নিচেদি মারে না নি? নিচেদি মারে। এগু তো আপনার নিজের ফালা মনে হয় না নি? ঘরর ফালা। এমনি বেচার দাম কত? 1 লাখ 45। দাম দর হইছে নি মোটামুটি? 1 লাখ টাকা হইছে। 1 লাখ 45 দাম কয়, 1 লাখ টাকা তো বেচা যাইতো না মনে হয়, লস হয়ে যায় না নি? যাই হোক, আপনারা দেখছেন ঐতিহ্যবাহী কাজীর বাজারের গরুর যে অবস্থা এবং পরিস্থিতি, এখান থেকে আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম বা করাম। আপনারা আশা করি সাথে থাকবেন এবং ভিডিওগুলো উপভোগ করবেন। বর্তমান বাজারের অবস্থা এখনও বোঝা যাচ্ছে না কি হচ্ছে। ভালা আছে, সুবিধা নাই, কাস্টমার কম নি বুঝা যায়। গরু শর্ট মারার সম্ভাবনা আছে নি বেশি না? কওয়া যার না, কাস্টমারর চাহিদা থেকে বুঝা যাইব কিছুটা। কাস্টমার নাই। যাই হোক, আসলে যারা ব্যবসায়ী আছেন তারা আসলে খুব চিন্তাত আছেন। দামও মন নি গরু, দামও মন না নি। যাই হোক, দুইটা বেচছইন নি? দুইটা কত বেচছইন? লাভ হইছে নি কিছু? হ্যাঁ। এটার দাম হইলে 62,000, এখন তারা দাম দর কররা, দেই কত দাম করেন। যাই হোক, এটা দাম অইছে 40, দাম অইলে 12 শের, তাইন দাম করা 40। বুঝতা পাররা, গরু 2 মণ অইবো না নি? 2 মণর উপরে আছে, 40 হাজার দাম ওর। তো অউ অবস্থা অইলে বর্তমান বাজারর, না নি? 65 দাম, এর মানে 40 দাম ওর। অউ অবস্থা আছে, কিতা ভাবিরে কইরা নি বুলে, বাজারর অবস্থা ভালা নায়। হাছা নি? ভাবিরে কউক্কা সিলেটর ম্যাগাজিনো হামাইতা। দেখি রাখো। হ্যাঁ? যাই হোক, আপনারা দেখছেন যে অনেক সুন্দর সুন্দর গরু আছে, কিন্তু বিক্রি হচ্ছে কম এবং দাম আসলে বোঝা যাচ্ছে না আসলে শেষ পর্যন্ত কি হতে পারে বা কি হবে। আমরা কাজির বাজারে আছি। হ্যাঁ, দেখিয়া নি, দেখরা নি? আচ্ছা, আর একটু কউক্কা জিলা ভাইরে কুনতা। গরু উরু কউক্কা দোয়া করতা। বাজার সরি গেছে। যাই হোক, গরুর বাতাস বুলে হামাই গেছে, গরুর দাম কমি গেছে। দাম কমছে না, দাম আরো বাড়ছে। তে বেটা 65 মাঝে 60, 40 কইয়া গেলা নু। বেটা কউক জন। রাগ করছো না নি? এটা সুরো গলা চিন্তা কইবো। 40 কইবো, 60 কইতে পারবো। এটা কইতে পারবো। যাই হোক, বাজারর শেষ পর্যন্ত কিতা বুঝইন, উঠবো নি বাজার? কটার সময়? ইটা লোয়া নি গরু, লোয়া? লোয়া দাম অর নি এখন আরো কমর? কমর। তাইলে ফাইনাল খেলা তো আজকে চলের। ফুল ফাইনাল শট অইবো গিয়া সন্ধ্যার পরে। সন্ধ্যার পর পর্যন্ত আশাবাদী। তা আপনারা চাইরা যে যেরা কিনবা, এরারে গোল দিতা। আপনারা, আমরা জিততা, এখন ডাইরেক্ট অইবো না প্লান্টিক শট অইবো? প্লান্টিক অইবো নি? সবুজ কালার গরু কোন সাইডে? সবুজ কালার। ও ভাই, হলুদ কালার কেমনে দি? আমি আইজ অতদিন ধরি সবুজ আর হলুদ তুকাইরাম, পাইরাম না। অনু তুমি মারিলা, দেখার বদলে আমারে মারিলা এনে এখন। আর হিঙ্কা রাখছিল আমার পেটে দি। যে জোর বেটার দেখছো নি, উড়াইয়া ফালাইছইন বেটায় আমারে। এগু কত দাম অইছে, চাচা? এগু 52 দাম অয়। 52 নি, শিল মারা দেখি কম বলো। ও ভাই, দাম করে রাখো। কত আপনার? ভাই, আর কম সম কিতা? কইলাইন কম সম। কম সম কিতা? আপনার কথা বিক্রি, আপনার কথা। রুশে কইলাইন, আমরা কেন? 40 টাকা কি? বাক্কা আগুয়াইছে রে দাম। 40 অইবো নি? এগু কয় মন অইবো? 2 মনর উপরে 40 নি? যাই হোক, অউ অবস্থায় দাম চলের। কিতা রে বো? বাজারর অবস্থা আমরা বুঝতাম পাররাম না, আপনারা যদি বুঝতা পারইন তো কউক্কা, আসলে বুঝা না। দাম অর নি? কত অর? কোনটা 80? ওই বিশাল বিকছে, বিশাল বিকছে। এই, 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 এই। এই, এই। বাম্পার বিকছে নি? দেখাইরা নি? এগু তো এক 10 মন অইবো মনে অয়। 15 মন নি? 15 মন ওজন করে, ও দৌগা। বেটা থাকি উচা। এগু কত অইছে দাম? দাম অইছে নি? না, বেচতা 90। বেচার দাম, দাম অইছে কত? 70-এ বেচো না, ইটা? হ্যাঁ? কেনে বা, ইটা পড়তা, 70-এ যদি পড়তা অয় না, তে তো লাগে যেমন, এগু কিতা শুনাও না আগে নি না কিতা? 70 দাম অই গেছে, এগু বুলে বেচরা না তাইন। 90-এ বেচতা ওটা। আগার লগে যদি শুনা বার অয়, তে ঠিক আছে, 90 না 1 লাখে বেচা অইবো। তে অইছে। চাচা, বাজারর অবস্থা কিতা দেখলা? তে ঠিক আছে, রাখবো তো। এ, দেখাইলো। কেমনে দি বেটা, এনে যাও। ডোর দেখাইলাও খালি দেখি। দেখা বুলে হামাই যায়, তা ডোর দেখাই যায় নু। না, হাছা কত দাম অইছে? মানে মনে যেতা কয় অতা না কিতা? কাস্টমারে যেলা মনে যেতা কয় অতা কইরায়, তুমরা অলা কইরায় মনে যেতা অতা। কাস্টমার তুমরা বুড়ো মিয়ার বাস ঢুকবো, এবার মুগরিব বাদে। ও, মুগরিব বাদে ঢুকতো নি? এও ফাইনাল খেলাত দেখা যাইবো না, কে জিতইন আর কে হারইন। ডাইরেক্ট শটে গোল অয় না প্লান্টিক শটে অইবো? ডাইরেক্ট অইবো নি? মানে যেরা বেচরা এরা জিতবো। তুমি এরা ফক্কর মনে কয়, বুঝিয়ার। বারা আইতো নায়। আচ্ছা, খুচরা গরু কেমনে দি, কোন সাইডে? ও ভাই, খুচরাটা নি? খুচরাটা, খুচরা গরু। ও, খুচরা গরু কেমনে দি? ইগু তো কালা বা, কচুয়াটা কই, কচুয়াটা? দাম অইছে নি ইটা? ইগু কতখান ওজন অইবো? 4 মণ। গরু তো খুব সুন্দর, নিজর পালা গরু নি? কোন জাগার? গোয়ালা বাজার থাকি। দাম কত অইছে? 80-90। বেচা লাগে কত? 100 পাইলে বেচিলিবা, 100 পাইলে, 100 না পাইলে তো লস অইযিবো মনে অয়। যাই হোক, গরুটা সুন্দর আছে। দেখা দাঁত কটা? চাইরটা দাঁত। ওটা নি, ওটা? লাম্বাটা? ইগু কার? হবায় নু মাতরা দেখি। কয় মণ অইবো গরু? দামও অইছে নি? কত অয়? কত বেচা লাগে? তো অত বেশ কমে দাম অয় নি? বাজারর অবস্থা কিতা? ভালা নায় নি? ইটা ভাইসাব, ইটা কোন জাগার? জলালপুর, কোন জলালপুর? ও জলালপুর নি? জলালপুর বাজার নায় নি আজকে? দাম অইছে নি ইটা? কত অইছে? 80-90 অর, মানে বেচা লাগে কত? দাঁত কটা? 6 মণ অইবো না নি? 5 মণ অইবো। বিকছে নি বা ভাই? বিকছে নি? বিকছে ইটা? একবারে কমে বেচলেও একে বেচা লাগবো। না বা। বেশি। গরু বাজারে ইয়া ভরি দিলা। না, আজকের বাজারে? আজকের বাজারে কিতা আছে? 80 নি? ওই, 80। তে 80 বেটা 90 দাম অইছে বেচরা না, তে 80 বেচবা কিলা? এই আগে দাম মিল আছে। যাই হোক, ও চাচা, ও ভাই আও। কচুয়া গরু ইটা কেমনে দি? কচুয়াটা কেমনে দি? কচুয়া গরু। কোন সাইডে? খালি হকলে হবাতেই কইলা হবায় দি, এখন আপনে কইরা হবায় দি, আমারে খালি ঘুরাইন দেখি, বুঝলাম না। ওইলদাটার লগে নি কচুয়াটা? চাচা, কচুয়া গরু কুনানো? কচুয়াটা? হবায় থাকি ফাটাইলা আমারে হবায় কইয়া, এখন কও হবায় দি, বুঝলাম না। চাচা রে বা, তুমরা দুঃখ না কইলে কিছু জানছ না, কইলে যায় দুঃখ আর খাইলে যায় ভুক। এখন তুমরা দুঃখে আছো, এর লাগি আইছি, মন বেজার নি? দাম অইছে নি রে পুত ইটা? হ্যাঁ? কত অইছে? কত বেচতা ইটা? বেচতায় কততে? তা কোন 80 দাম অইছে? ওটা নি? ওটা নি? ইটা 80। কচুয়াটা তো আরো সুন্দর। কচুয়াটার কান্দাত কিন্তু ওইলদাটাও আছে। ঠিক আছে না নি? ইটা বাছুর দিছে কটা? নিজর খেতর গরু নি? নিজর চালর তলে আছিল তো? নিজর চালর তলর গরু আসলে দেখউক্কা। কচুয়া গরু কুরবানি, কোন বায়দি? কচুয়া গরু তো তুকাইরাম আমি, আমি তো বাজার শুরু অইছে তাই কচুয়া গরু তুকাইরাম। মানষে খালি আমার লগে মিছা মাতেন, খালি কইন হবায়দি, হবায়দি, আমি তো পাই না কচুয়া গরু। অয়। সারা বাজার কিলা চক্কর দিমু রে পুত, অত মানুষ আর অত গরু। হ্যাঁ, ইটা দাম অইছে চাচা? ইগু কি জাত, কচুয়া না কালা? না বেটা, ইগু কালা বেটা, ধুর, তুমিও দেখি আমার লগে ঢং লাগাইলায়। ইগু কতখান ওজন? 4 মণ। দাম কত অইছে? বেচিলিবা কত অয়? তে তো মোটামুটি কাছাই গেছে, হ্যাঁ? আচ্ছা রে বা, যাও বেচবা, দাঁত কটা? চাইরটা নি? আচ্ছা, ইগু বেচবা না, আমারে খালি কইয়া দেও, কচুয়া গরুটা কোন সাইডে পাইমু? কচুয়া গরু বাজারো নাই। দেখি রে বাবা, দেখি, দেখি, হাছা কথা বেটা। চাচা, কচুয়া গরু কুনানো? কচুয়া গরু আজ পর্যন্ত দেখছি না রে বাবা। রঙে কচুয়া আছে। তে তো আমার লগে মাইনষে ঢং করে না কিতা? ঢং করে না নি বেটা, দাড়ি রাখছো না করি, আর তো মাইনষে ঢং করে। ই কিতা বেটা, আমারে বাজারো হমা থাকি হমা তাত লইয়া আইলা কচুয়া কইয়া কইয়া। এখন দেখি। কচুয়া নাই। ইবা না নি? না, না, রঙে কচুয়া অইতে পারে। ওইলদা আছে নি? না। ওইলদাও নাই নি? না। তে গরু কি জাত, কি জাত অয়? কালা, লাল, সাদা, নেরা লাল, নেরা ফুলা। ওটাও অয় নি? ওটাও। বাঘরঙ্গা অয় না নি? হ্যাঁ? বাঘরঙ্গা। বাঘরঙ্গা অয়। কিন্তু কচুয়া অয় না। কচুয়া অয় না। যাই হোক, তে তো বুঝলাম আমি, চাচায় কইরা কচুয়া অয় না, তে কচুয়া মনে কয় অইবো না। আমি তো পাইছি না তুকাইয়া। আমি ইবার বাজার শুরু অইছে 15 দিন আগ থাকি তুকাইরাম কচুয়া গরু। আচ্ছা রে বাবা, দেখো। বড় শখ আছিল। হ্যাঁ? ওইলদা কচুয়া কুনুটাও পাইরাম না। না, না, ওইলদা নাই। না, না, কোন কোনা ভাই? তুমি আর আমারে পারতা না ঠকতায়, আমার বুদ্ধি অখন অই গেছে। অখন চাচা যেখান কইছইন আমি বুঝিলিছি, ইতা কানোকা কইরা। কচুয়া গরু কিতা অয় না, বুঝছো নি? কচুয়া অয় না, না রে বা, কচুয়া অয় নি? কচু হয় না, বুঝছি। ও ভাই, এন্ডে কচুয়া গরু দেখাইতে পারতাম না, কিতা করবা, আমি বহুত ব্যর্থ। আমি শুরু থাকি কচুয়া গরু তুকাইরাম, চাইছিলাম আপনারা দেখাইতাম, কিন্তু পারলাম না। চাচা, জোড়া দাম অইছে নি? দাম অইছে নি? কত অইছে? কত অইছে জোড়া? 90 দাম অইছে। বেচতা কত? কত বেচতা? বাজারর অবস্থা কিতা এখন? মোটামুটি বেশি ভালা নায়। তুমি আইছো আবার? বাবা রে, তুমারে কইলাম কচুয়া গরুটা দেখাও, তাও দেখানিত নায়, খালি লগে লগে আছো। গাভী দেখি ইটা বাড়িত লইয়া যাও, একটু সমস্যা অইবো, একটু বাজারো রাখিও না। চাচা, কিতার দাম অইছে নি গরু? কত অইছে দাম? 90। দুইওটা নি? ও দুইওটা? 90 বেচায় না নি বা? 50 আর 40, 90 বেচিলতা আছলায় মনে কয়। আমার যে টার্গেট আছিল, টার্গেটর মতো না। যাই হোক, ও দেখি আর একটা বিশাল বড় সুন্দর। দাম অইছে নি ইটা? কয় কেজি অইবো ইটা? কয় মন অইবো? 5 মন অইবো না? দাম কত অয়? 1 লাখ 20। দাঁত কয়টা? চাইরটা নি? কুন জাগার গরু ইটা? আবঙ্গি, আবঙ্গি? আদমদিঘি। আচ্ছা, আচ্ছা, আদমদিঘি। দাম কম হচ্ছে না বেশি হচ্ছে? কম হচ্ছে না? কিতা বুঝেন শেষ পর্যন্ত বাজারের অবস্থাটা কি? আর তো মাত্র কয়েক ঘন্টা আছে। কালকে ভালো ছিল, আজকে, কালকে বিক্রি করছেন? কয়টা বিক্রি করছেন? 15টা। আজকে একটু কম হয়ে গেছে। এখন যারা কিনরা তারা তো কইবা এখন দাম বেশি কইরা। চাচা, দাম বেশি না কম গরুর? জি, তারা বেশি কইরা, মানে কিনা যার না গরু। দেখছেন, যারা কিনরা তারা বলতেছে কিনা যার না, আর যারা বেচরা এরা বলতেছে কম হচ্ছে। বাজারে ঘুরলে আপনি বুঝতে পারবেন বাজারে কি পরিস্থিতি, আপনি ভালো বুঝতে পারবেন। আমি বুঝতে পারতেছি। আপনারা দাম না চাইলে তারা নিতে পারবে না তো। তারা তো দাম কয় না, 80,000 করে দাম কয়, 40,000 দিবে নাকি? অর্ধেক হয়, অর্ধেক মাইনাস। এই 40,000, 60,000 দিয়ে দেবে। মানে অর্ধেক মাইনাস। তারা তো গরু চিনে না, তারা সিলেটের লোক কুরবানি দিয়ে ব্যস্ত, এত বড় গরু তারা তো হিসাব দিয়ে চলে যাবে। ঠিক আছে, ঠিক। ও কইলাও, যাও, ও চাচারে কইয়া দেও তুমি। চাচারে ধরিয়া কও। তিনটা গরু একবারে নেবো 105 করে। 1 লাখ 5 করে। 1 লাখ 5 করে। এই জন্য তো হবে না। আপনি কইলাউক্কা চাচা। তিনটা। দেখেন, তিনটা গরু 1.5 লাখ টাকা দাম হয়। একটা করে গরু 5 মণ করে ওজন। তাহলে 1.5 লাখ টাকা দাম করে তিনটা গরু 50,000 করে। তাহলে সিলেটের লোক কি করবেন? 1 লাখ 60। তিনটা 1 লাখ 60। না, চাচা, না। যাই হোক, 1 লাখ 60 দাম অইছে তিনটা, আর তারা অইলো কি 3 লক্ষ 15 হাজার তিনটা। অর্ধেক দাম অইছে না কিতা? অর্ধেক দাম অইছে। যাই হোক, আসলে বাজারর অবস্থা আমরাও বুঝতাম পারলাম না, ব্যবসায়ী তারা বুঝাতে বহুত কঠিন। হ্যাঁ? কালকে বাজারটা একটু ভালো গেছে। আজকে বাজারটা কি সন্ধ্যার পরে, সন্ধ্যার সময় কি উঠতে পারে? এটা বলা যাবে না। এখনো বলা যাচ্ছে না, বলা যাচ্ছে না। হ্যাঁ, শিওর নি ভাই? আপনি তো কিনাত আইছেন, আপনি তো আশা করা উঠতো না। উনি সিলেটি, উনি বাসিন্দা। কিন্তু ফাইনাল শর্ত হবে সন্ধ্যার সময়। ফাইনাল খেলা এখন প্রস্তুতি চলের। এক পার্টি তারা মাঠো অবস্থান করের, আর ক্রেতা যেরা, এরা আইরা, এরা জার্সি টার্সি পররা। এখন ফাইনাল শটে কি প্লান্টিক হবে না ডাইরেক্ট গোল হবে? এটা এখন বলা যাবে, ঠিক আছে, thank you. এখন বলা যাবে 10টা প্লান্টিক অইবো। আমরা আছি ইনশাআল্লাহ, ফাইনাল পর্যন্ত দেখাইয়া যাইমু। 10টার ভিতরে রেজাল্ট পাইবা আপনারা। 10টা পর্যন্ত আমরা আছি, ফাইনাল দেখাইয়া যাইমু খেলা, কিতা কও? যেহেতু দেখাইছি 15 দিন থাকি, ফাইনালর লাগি তো আটকিতাম নায়। কিতা বুঝেন, ফাইনাল খেলাত কে জিতবো? বিক্রেতা না ক্রেতা জিতবো? আপনেও কইলাইন, কিতা? অবস্থা ভালা নায়, না রে? অবস্থা ভালা নায়। যাই হোক, ফাইনাল খেলার অপেক্ষায় আমরা আছি, দেখি কিতা অয়। আর কচুয়া গরুটা কোন দিকে? কচুয়া জানেন না? যাই হোক, কচুয়া গরু তুকাইতে তুকাইতে আমি মনে হয় বুড়াও অইযিমু, তো পাইতাম নায়। আমার অনেক ভাই বান্ধব কচুয়া গরু দেখতা চাইরা, সামনের দিকে দেখতাম নি। আপনারা দেখরা বাজারর অবস্থা, কাজির বাজার, অত গরু কিন্তু কাস্টমার কম। কিতা রে, ভালা আছো? বিকছে না নি ইটা? কত দাম অয়? 80 দাম অয়, 1 লাখর কম তো বেচা যায় না মনে হয়। এখন যদি 80 দাম অয় রাইত 10টার সময় বেচতায় না নি? রাখা যাইবো নি? যাই হোক, অনেক দাম কম অর, ইটা আসলে 10-20 হাজার লসে দাম অর গরুন। তারা আসলে খুব চিন্তাত আছইন, তবে সবউ আছইন ফাইনাল খেলার অপেক্ষায়। ডাইরেক্ট শট অইবো কি ইনডাইরেক্ট অইবো কি প্লান্টিকে অইবো, এখনো কেউ বুঝতা পারে না। আচ্ছা যাও, আমারে বলো তো, কচুয়া গরুটা কোন দিকে বাজারর? ওদিক থাকি তো আমারে ওদিকে দিল মানষে। আমরা এনে তো আছে, কুচা গরু তো আমরা এখানে। কই কচুয়া গরু? ওই তো ছোট ছোট গরু। এগুলা কচুয়া নায় রে বাবা, এটা নেড়া লাল, নেড়া কালা, নেড়া কলা, নেড়া কলা ওটা। এটা সুন্দর গরু, সুনামগঞ্জের মাল। সুনামগঞ্জের মাল। হয়, হয়। দাম কেমন? দাম আপনার এটা চাইতেছি 55। 55 দাম হইছে নি? না বিক্রি করবেন? 52। বেচবেন 55? 55 হইলে আমরা 54 হইলে বেচা লাগবো। বেচিলে ভাই, 55 বেচলে লাভ হইব নি? হ্যাঁ, 2000 হইব। 2000। বাজার লসর কারণে মানে একটু কম কইরা না কিতা? কম কইরা। শেষ পর্যন্ত ফাইনাল খেলাত কিতা হইব? মানে 10টার পরে? এটা তো ভাই কিছু করার নাই, যদি আপনার মাল কম উঠে, তে দাম একটু বেশি ভাই। মানে ফাইনাল খেলার অপেক্ষায় আছইন তো? না এর আগে হারি যিবা? মাঠ পর্যন্ত আছি। আছইন নি? যাই হোক, আপনারা অপেক্ষায় থাকউক্কা সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর লগে, আমরা ফাইনাল খেলা পর্যন্ত আপনারারে দেখাইমু ফাইনাল খেলাত কিতা হয়। ক্রেতা জিতে না বিক্রেতা জিতে? আচ্ছা, আপনে কউক্কা চাই, খুচরা গরুটা কোন সাইডে? ই তো বড় ডঙ্গ পড়লাম রে বা আমি। খুচরা গরুটা মাইনষে খালি কয় বাজারো আছে, কিন্তু কেউ দেখাইয়া দেয় না। হ্যাঁ, আপনে রিস্কে আইছইন নি? সিলেটের ম্যাগাজিন ইউটিউব, সিলেটের ম্যাগাজিন ইউটিউবও। হ্যাঁ। যাই হোক, আমি দেখি খুচরা গরু পাওয়া যায় নি। আমার যারা আছইন ভাই বন্ধু অকল লাইভো, কমেন্ট কররা অনেকেউ খুচরা গরু দেখতা, কিন্তু খুচরা গরু, হ্যাঁ, ওটা নি, ওটা, এটা কত দাম? 60 দাম নি? বেচা লাগবো কত? 80। এগু কিতা সোনা আগে না কিতা? না, না, সোনা যদি আগে আর পেশা পয়সা মতো সিরাপ দে, তেরা বিকতো। 80, 90। হ্যাঁ? তে তো ওখান কইতা রে বা। আচ্ছা, খুচরা গরু কেমনে দি? খুচরা গরু? ও নয়, তুমি দেখি আইছো নি? আচ্ছা। যাই হোক, আমরা খুচরা গরু দেখি পাইনি। আসলে খুচরা গরু পাওয়ার সম্ভাবনা বেশি নাই। কমেন্ট করছইন সুনামগঞ্জ জেলা নিউজ, তুমি ভালা আছো নি? ঈদ মোবারক। হ্যাঁ, ঈদ মোবারক সবরে। আমরা খুচরা গরুর সন্ধানে আছি ইনশাআল্লাহ। সিলেটের ম্যাগাজিন টিভি থাকিও আমরা প্রথম থাকি খুচরা গরু তুকাইরাম। চাচা, খুচরা গরু কোন সাইডে? খুচরা গরু কোন সাইডে? খুচরা গরু? ও না, খাজি বাজার নু কইলো একজনে। এটা মাসুক বাজার খুচরা গরু আছে নি? ও, মাসুক বাজার, টুকু বাজার, এখান থেকে মাসুক বাজার যে, ওইখানে খুচরা গরু আছে। আর ওইলদাটা কোন? ওইলদাটা? ওইলদা? ওইলদাটা তো আছে এইখানে। কই? এই টুকু বাজার। ওই জায়গাতে নি? ওই জায়গাতে ছিল। এখন বাজারর দামর অবস্থা কিতা? এখন বাজারে দামের এখন টান হচ্ছে। টান? একবার কাস্টমারে কম দরে বিক্রি করে দিচ্ছে। এ বাজারর অবস্থা ভালা নি এখন? না। ভালা, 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 হ্যাঁ? ভালা। খুব ভালা, খুব ভালা। বেচা কিনা কিলা ওর? ভালা আছে না নি? লাইভ চলের। লাইভ চলে, সুন্দর করে কথা কয়। 750 জনে দেখরা অলরেডি। ঠিক আছে, খুব ভালা আছে। খুব ভালা নি? না, ইখান মিছা মাতরায়? না, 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 মিছা মাতরায় না। শিওর? বেচিছো নি ওখানে কয়টা? আরে, কুটাকুটি এক এই মাত্র চাইরটা বেচলাম আমরা। কয় টাকায়? 3 লাখ 60। চাইরটা নি? 3 লাখ 60, চাইরটা বেচছি। আচ্ছা, যাই হোক। ও, কেউ কেউ মন বুঝ দিরা কি, মন বুঝ দিরা। না, মিছা লাইবো। ব্যস্ত নাই। এই, এই। আমরা আপনারারে দেখাইলাম সিলেটর কাজী বাজার থাকি যে ভিডিওটা। মাসুক বাজার গেলে খুচরাটা পাইমু। খুচরা পাইবে, লাল পাইবে, লাল পাইবে। খুচরা গরু কোনানো, খুচরাটা? মাসুক বাজার, মাসুক বাজার। খুচরা গরু। মাসুক বাজার নি? সকলে কইরা মাসুক বাজার খুচরা গরু এখন। আচ্ছা, যাই হোক, খুচরা না পাইলে তো মাল্লা পাইছি খুচরা। ইটা আপনার নি গরু? কতখান ওজন অইবো? ভাই, 5 মণ। এগু কিতা শাদি করাইয়া লই আইছইন না কিতা? জি, শাদি করাই আইছে। মালা উলা দেখি ফলাইল গলাত। জি, জি। নামাজি তো, নামাজি তো ইটা? জি, জি। আচ্ছা, আচ্ছা। এগু নিজর ঘরর চালার তলর নি? জি, জি, জি। খেতর তো নায়? বাচ্চা, চালার তলর না। চালার তলর নায়, ঘরর গরুর বাচ্চা? জি। আচ্ছা, আচ্ছা, তো নিজর খেতর? জি। কয় মণ? 5 মণ? জি। দাম অইছে নি? জি, দাম অইছে। কত অইছে দাম? 95 প্লাস হবে। মালার দামও তো 95 আছে, তে গরু 95 অইলে চলবো কিলা? হ্যাঁ? কাস্টমার তো দিবি ভাই। তারা 95 কইরা নি? বেচা লাগে কত? বেচা লাগে কত? 1 লাখ 20। গরু সুন্দর আছে, তবে 1 লাখ 20-র মালও আছে, তো বাজারে কিতা দিব বুঝিয়ার না, বুঝছো নি? চাইর দাঁতো নি? এগু কালারটা যদি কচু অইতো, তে দাম পাইলা এনে বালা। না, না, মাসুক বাজার আছে নি কচুটা? ও, কাজী বাজার থাকি গেল কিনি মাসুক বাজার আর কারা? হাটে নি? যাই হোক, আমরা মাসুক বাজার থাকি খুচরা গরু দেখাইল গেলে দেখা। কইলাউক্কা দুরুন ধাক্কা এখান। এখন 75 অইতো নায়। ফাইনাল খেলা পর্যন্ত দেখ না কিতা? ফাইনাল কটাত অইবো? 12টার পরে ফাইনাল নি? ফাইনালো কে জিতবো? ক্রেতা না বিক্রেতা? ক্রেতা জিতবো নি? শিওর তো? তে আর আমরা ফাইনাল পর্যন্ত আছি, দেখি ফাইনাল খেলা। আমরা যেহেতু 15 দিন খেলা দেখাইছি। সব বাজারো শর্ট। হয়। অভাব নাই নি গরু? ক্রেতা সব বছর জিতিয়া আইছে, ইফিরা ক্রেতা জিতবো। ইফিরা ক্রেতা জিতবো নি? তাইলে দেখা যাক, ডাইরেক্ট অইবো না indirect? Direct, direct. Direct যদি অয়, তে তো এরা মরি যিবো টাইট। ইনডাইরেক্ট অউক, ইনডাইরেক্ট অউক, ইনডাইরেক্ট অইলে দুইও বাঁচবা। তে ইনডাইরেক্ট অউক, মানে টাইব্রেকারে অউক। যাই হোক, আমরা ক্রেতা, ভালা আছইন নি? হয়। ক্রেতা বিক্রেতার ফাইনাল খেলা আমরা পরবর্তী দেখমু। ভাই সাহেব, আমরা এরম খুচরা গরুটা কোন সাইডে? খুচরাটা? অনো এরা কইলো মাসুক বাজার গেছে। বাড়িত গেছে কিনি? আচ্ছা, আচ্ছা, আর হইলদাটা কোন সাইডে? সব বাড়িত গেছে কিনি? তে তো আর আমি দেখাইতাম পারতাম না মনে হয়। কালা লাল, আপনে যাইরা কই? বাজারর অবস্থাটা কইয়া যাইন একটু, কিতা অবস্থা বর্তমানে? ভালা নায় বলতে দাম বেশি না কম? মানে দাম ছাড়ের না? ছাড়বো কটার সময়? টাইম তো নাই, কয়েক ঘন্টা টাইম আছে। ছাড়বো নি, দাম অস্ত অইবো না আরো বাড়ি যিবো? বুঝা যার না নি? আপনে একলা আইছইন নি? খেয়াল করি থাকইন জানো, পকেট সাবধান রাখবা। কইতা পারতা না ভাইয়া, পরে করি লইয়া যাইবো কি ধাক্কা মারিয়া দুই আঙ্গুল দি কাম লইয়া। যাই হোক ভাই সাহেব অকল, আমরা সিলেটর ম্যাগাজিন, ইগুই আর সার্চে উঠছে নি, কপি উপি করছে নি আর? আমরা, যারা কপিরাইট করইন, আমরার ভিডিওগুলা কপিরাইট করবা না, কপিরাইট আইনত অপরাধ, আমরা বারবার কইরাম। যদি কপিরাইট করইন, আমরা আইনানুগ ব্যবস্থা গ্রহণ করমু। কপিরাইট আইনে মামলা করলে আপনে আমার ক্ষতিপূরণ সবটা দিতে অইবো। সুতরাং আপনারা আর কপিরাইট করার চেষ্টা করবা না। যারা কপিরাইট করছইন, বালাগঞ্জর একটা পেজ, আমরা অনুরোধ করমু, যে ভিডিওগুলা কপিরাইট করছইন, আপনারা ফালাই দিবা। আমরা বারবার জানাই দিরাম সিলেটর। যাই হোক, আমরা এই বিষয়টা আপনার কাছে উপস্থাপন করলাম। আশা করি লগে থাকউক্কা আর ভিডিও উপভোগ করউক্কা। বিশাল না, এটা বলদ। ইয়া আল্লাহ, অন্য খেজাইলি ভাই আমারে তুমি। যা, হবায় যা, হবায় যা, হবায় যা, হবায় জাগা আছে, হবায় জাগা আছে। হবায় খালি আছে। ভাই সাহেব, ভালা নি? খসড়া গরুটা কোন সাইডে? ও সামনে নি? আচ্ছা রে, ও ভাইয়ে কইরা সামনে, দেখিলাই একবার সামনে, হকলর কথা তো হুনছি। সবর কথা হুনছি, হুনিলাই থুড়া। চাচা, আমি তো খসড়া গরুটা তুকাইরাম। জি অয়। গেলে পাইলিমু নি? লগে লগে যাওয়া লাগবো না, একটু পরে? আচ্ছা, এখন কিতা বাজারর অবস্থা কিতা? মোটামুটি একটু। বাজার টান আছে নি? টান আছে না নি? টান আছে, একটু টান আছে। বিকের নি, বেচা কিনা নি? এবো পুরা লাগছে না, কিছু দুইটা একটা বিকের। শেষ পর্যন্ত তো আজকে তো ফাইনাল খেলা না নি? ফাইনাল বাজার। তখন শর্ট কিতা ডাইরেক্ট অইবো না ইনডাইরেক্ট অইবো? টাইব্রেকারে? Direct, direct. কে জিতবো? ব্যাপারী জিতবো। ব্যাপারী জিতবো। ব্যাপারী জিতবো নি? ব্যাপারী জিতবো। তাইলে আমরা ফাইনাল খেলা পর্যন্ত দেখি, রাইত 10টার পরে বুঝা যাইবো ফাইনালো কে জিতবো। কে জিতি আমরা। ঠিক আছে চাচা, 10টার পরে। ফুটবল খেলা এখন ডাইরেক্ট শট অইবো না ইনডাইরেক্টও গোল অইবো, ওটা বুঝতাম অইবো। যদি ইনডাইরেক্ট অইতে পারলা, ইয়ো বাঁচলা, আর ডাইরেক্ট অইলে তো সর্বনাশ। ডাইরেক্ট অই যিবো নি? যে গিয়ারো দেখা যায়, কিতা খবর? মাল মারিচ্ছ নি বুঝো? অবস্থা ভালা নায় নি? ও আমার পুরানা ভাই সাহেব, অবস্থা ভালা নায় নি? দোয়া করতাম, ইনশাআল্লাহ, দেখি কিতা অয় না নি। যাই হোক, বাজারর অবস্থা। আচ্ছা, তে ভালা থাকউক্কা, সুস্থ থাকউক্কা। নিরাপদ আপনারা দেখাইমু অন্য অন্য লাইভগুলা, অন্য অন্য বাজারর গরুর অবস্থা এবং পরিস্থিতি তুলিয়া ধরমু আমরা। লগে থাকউক্কা এবং উপভোগ করউক্কা, চ্যানেল সাবস্ক্রাইব করউক্কা। সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় সময় উপযোগী ভিডিও দিতে যাইরাম। আল্লাহ হাফেজ।